আজাদি ইদর থুড়া আগর ঘটনা। ইছায় বুঝিলিলা, তাইন ই দুনিয়া ছাড়িয়া তান গাইবি বাফর গেছে যাইবার সময় আইচ্ছে। দুনিয়াত যেরা তান আফন মানুষ আছলা, তারারে তাইন খুব মায়া করতা, আর হেষ পর্যন্ত অলা মায়া করিয়াউ গেছইন। রাইতকুর খানিত বইবার আগর কথা। হজরত ইছারে দুশমনর আতো ধরাইয়া দিবার লাগি ইবলিছে আইয়া শিমুন ইস্কারিয়াতর ফুয়া ইহুদার মনো খাইশ জাগাইলো। ইছায় জানতা, তান গাইবি বাফ আল্লায় তান আতো হকলতা সঁপি দিছইন। তাইন আল্লার গেছ থাকি আইছইন আর তান গেছেউ ফিরিয়া যাইরা। এরলাগি তাইন খাওয়া থাকি উঠলা আর ফিন্নর পাঞ্জাবি খুলিয়া এখান গামছা কোমরো বান্ধিলা। বাদে তাইন গামলার মাজে পানি লইয়া সাহাবি অকলর পাও ধোয়াই দিলা আর কোমরর গামছা দি পাও ফুছিয়া দেওয়াত লাগলা। অউলাখান তাইন যেবলা শিমন ফিতরর গেছে আইলা, ফিতরে কইলা, "হুজুর, ইতা কিতা করইন? আফনে আমার পাও ধোয়াইয়া দিতা নি?" তাইন কইলা, "আমি যেতা করিয়ার, অখন তুমি ইতার মানি বুঝতায় নায়, বাদে বুঝবায়।" অউ ফিতরে তানরে কইলা, "জি না, আফনে কুনুমন্তেউ আমার পাও ধোয়াই দিবা না।" ইছায় কইলা, "আমি যুদি তুমার পাও ধইয়া না দেই, তে তুমার লগে আমার কুনু খাতির নাই।" তেউ শিমন ফিতরে কইলা, "হুজুর, তে খালি পাও নায়, আমার মাথা আর আতও ধইয়া দেউক্কা।" তাইন কইলা, "যে মানষে গুসল করছে, তার পাও ছাড়া আর কুন্তা ধোয়ার জরুর নাই। তার তো হকলতা পরিষ্কার আছে। তুমরাও নিশ্চয় পরিষ্কার আছো, অইলে হকল নায়।" আসলে দুশমনর আতো কে তানরে ধরাই দিবো, ইখান তাইন জানতা, এরদায় তাইন কইলা, "তুমরা হকল পরিষ্কার নায়।" সাহাবি অকলর পাও ধোয়াইয়া হারলে ইছায় তান পাঞ্জাবি ফিন্দিয়া হিরবার বইলা আর তারারে কইলা, "আমি কিতা করলাম, তুমরা ইতা বুঝছো নি? তুমরা আমারে উস্তাদ আর মালিক কইয়া ডাকো, ইখান ঠিকউ। আমিউ তুমরার উস্তাদ আর মালিক। আর আমি তুমরার উস্তাদ আর মালিক অইয়াও যেবলা তুমরার পাও ধোয়াইয়া দিলাম, তে তুমরাও অলা একে অইন্যর পাও ধোয়াই দেওয়া জরুর। আমি ইলা করিয়া দেখাইলাম, যাতে আমি যেলা করলাম, তুমরাও অলা করো। আমি তুমরারে হাছাউ কইরাম, গুলাম তার মনিব থাকি বড় নায়, আর যারে পাঠানি অইছে, হে তার পাঠাওরা থাকি বড় নায়। ইতা জানিয়া যুদি আমল করো, তে তুমরা ধইন্য।" আমি তুমরা হকলর ব্যাপারে কইরাম না। আমি যেরারে পছন্দ করছি, তারারে তো চিনি। হুনো, আল্লার কালামর আয়াত তো ফলিতে অইবো। লেখা আছে, 'আমার লগে বইয়া যেগুয়ে খাওয়া দাওয়া করে, হগুয়ে আমার উফরে পাও তুলছে।' ইতা ঘটার আগেউ আমি তুমরারে জানাই দিলাম, তেউ ঘটার বাদে তুমরা বুঝবায়, আমিউ হেইন। আমি তুমরারে হাছাউ কইরাম, আমি যারে পাঠাই, তারে যে জনে কবুল করে, হে আসলে আমারেউ কবুল করে, আর যে জনে আমারে কবুল করে, হে তানরেউ কবুল করে, যেইন আমারে পাঠাইছইন।" অখান কইয়া হারলে হজরত ইছার দিল পেরেশান অইগেলো। তাইন খুলিয়া কইলা, "আমি হক কথা কইরাম, তুমরার মাজর একজনেউ আমারে দুশমনর আতো ধরাই দিবো।" তাইন কার কথা কইরা, সাহাবি অকলে ইখান না বুঝায় একে অইন্যর বায় চাই রইলা। এরার মাজর যে সাহাবিরে ইছায় মায়া করতা, এইন ইছার কুলো এলাইন দিয়া বওয়াত আছলা। শিমন ফিতরে এনরা ইশারা দিয়া কইলা, "তুমি জিকাও, তাইন কার কথা কইরা?" তেউ অউ সাহাবিয়ে ইছার বায় ঝুকিয়া কইলা, "হুজুর, কে অউ জন?" ইছায় জুয়াফ দিলা, "অউ রুটির টুকরা বউলো ভিজাইয়া যারে দিমু, হেউ অউ জন।" আর অউ রুটি তাইন শিমন ইস্কারিয়তর ফুয়া ইহুদারে দিলা। রুটির টুকরা লওয়ার লগে লগেউ ইবলিস ইহুদার ভিতরে হামাইলো। ইছায় তারে কইলা, "যেতা করতায় চাও, জলদি করিলাও।" ইছার লগে যারা খাওয়াত বইছলা, তারা কেউ বুঝলা না। তাইন ইহুদারে কেনে ইখান কইছইন। কেউ কেউ মনে করলো, ইদর বাজার করার লাগি ইছায় ইহুদারে অখান কইছইন বা গরিব অকলরে কুন্তা দেওয়ার কথা কইছইন, কারণ টেকার থলি তো ইহুদার গেছেউ থাকতো। রুটির টুকরা লওয়ার লগে লগে ইহুদা বারইয়া গেলোগি। ই সময় রাইত আছিল। ইহুদা বারে গিয়া হারলে ইছায় কইলা, "বিন আদমর মহিমা জাইর করার সময় আইচ্ছে। তান মাজদি আল্লার মহিমা জাইর অইবো। আর আল্লার মহিমা যেবলা তান মাজদি জাইর অইবো, অউ সময় আল্লায়ও নিজর মাজে বিন আদমর মহিমা জাইর করবা। ইতা তাইন খুব জলদিউ করবা। ও আওলাদ অকল, আমি আর বেশি দিন তুমরার গেছে রইতাম নায়। তে ইহুদি নেতা অকলরে আগে যেলা কইছলাম, তুমরা আমারে তালাশ করবায়, অইলে আমি যেখানো যাইমু তুমরা হিনো যাইতায় পারতায় নায়। অখন অউ কথা তুমরারেও কইরাম। আমি তুমরারে এখান নয়া হুকুম দিরাম, তুমরা একে অইন্যরে মায়া করিও। আমি যেলা তুমরারে মায়া করছি, তুমরাও অলা একে অইন্যরে মায়া করিও।" তুমরা যুদি একে অইন্যরে মায়া করো, তে হকলে বুঝবো তুমরা আমার উম্মত। শিমন পিতরে ইছারে কইলা, "হুজুর, আপনে কুয়াই যাইরা?" তাইন কইলা, "আমি যেনো যাইরাম, তুমরা অখন আমার লগে হিনো আইতায় পারতায় নায়, অইলে বাদে আইবায়।" পিতরে কইলা, "অখন কেনে যাইতাম পারতাম নায়? আপনার লাগি আমি আমার জানও বিলাই দিমু।" অউ সময় ইছায় কইলা, "আমার লাগি হাছাউ তুমার জান দিবায়নি? তে হাছা কথা আমি তুমারে কইরাম, মুরগায় বাং দিবার আগেউ তুমি তিনবার কইবায় তুমি আমারে চিনো না।"